สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนามื้อนี้ค่ะ วันที่ 1 ธันวา ออก 2 ทุ่มครึ่งค่ะ คลิปนี้ก็จะมีสี่เซียนเนาะค่ะ สี่เซียนดัง อ.ปอยเปต ลุงส่ง ดาดาพารวย แล้วก็ลับสายด่วนค่ะ สี่เซียนดัง ไผชอบของผู้ใด ติดตามของผู้ใด รอรับชมรับฟังเนาะพี่น้อง ในคลิปนี้ค่ะ ประวัติของ อ.ปอยเปตที่ผ่านมาค่ะ วันที่ 28 เอฟซีของ อ.ปอยเปต มีไผได้ไผหมานนำเพิ่นบ่ค่ะ วิ่งรูดเข้าไปทั้ง 6 ทั้ง 7 เนาะ 679 บน สามตัว 16 ล่าง ของ อ.ปอยเปตเข้าไป ตัวเน้นตัวเจาะ เพิ่นให้แค่สองหางเด้พี่น้องที่ผ่านมา 79 เป็นจั่งใด เอฟซี อ.ปอยเปต อย่างบ่ได้กลับ สองตัวบนค่ะ แบบบ่ได้กลับเลย อ.ปอยเปต ไผได้ก็ดีใจนำค่ะ เอฟซี อ.ปอยเปต ไผตามไผได้เนาะค่ะ ไผหมาน ที่ผ่านมาวันที่ 28 เนาะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สองหางคักๆ พี่น้อง เตรียมแคปหน้าจอต่อไป วันที่ 1 ให้มาแล้ว วันที่ 1 อ.ปอยเปตมาค่ะ มาลุ้นกันใหม่ มื้อใหม่ไปใหม่ เดือนธันวา ต้นเดือนวันที่ 1 ของเดือนธันวา เดือนสุดท้ายของปีเนาะค่ะ เดือนสุดท้ายของปีแล้วค่ะ วันที่ 1 มื้อนี้เนาะ เริ่มต้นวันที่ 1 ลาวพัฒนา 2 ทุ่มครึ่งกับ อ.ปอยเปต มาค่ะ ลุ้นกันใหม่ อ.ปอยเปตค่ะ ลาวพัฒนาเพิ่นให้มา วิ่งรูดค่ะ 7 กับ 8 สองตัวสี่หางค่ะ 70 80 90 11 ค่ะ สามตัว สามตัวนี่สามหาง 710 180 190 ค่ะ สี่ตัวสามหาง 1170 1180 1190 ค่ะ สี่ตัวสามหาง วิ่งรูดเด่นท่อกันค่ะ 7 กับ 8 7 กับ 8 เด่นเท่ากันค่ะ 70 ค่ะ เน้นกับ 11 สามตัวสองหางค่ะ 170 180 สี่ตัวสองหางค่ะ อ.ปอยเปตเน้นให้ 1170 1180 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.ปอยเปตมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนาเนาะ จะมีลาวละบ่าย 4 โมงจะมีหยังพี่น้อง มีสองรอบเด้อมื้อนี้ มันหมานกันโชคดีกันทุกคนเนาะค่ะ เพราะมันเป็นวันที่ 1 เนาะ วันที่ 1 วันที่ 1 จะมีบ่าย 4 โมงแล้วก็ 2 ทุ่มครึ่งเนาะ เอาไปต่อกับแคปหน้าจอค่ะ แคปหน้าจอ ใครจะไปต่อกับ อ.ปอยเปตเนาะ ไปต่อ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ สำหรับแนวทางเพิ่นให้มาตลอดเนาะค่ะ เป็นกำลังใจให้กันและกัน กราบขอบพระคุณเป็นอย่างสูง ลุงส่งค่ะ ประวัติของลุงส่งที่ผ่านมา วิ่งรูดค่ะ เพิ่นเข้าเนาะ วันที่ 28 ที่ผ่านมาของลุงส่ง 679 ค่ะ บนสามตัว 16 ล่าง ของลุงส่งเข้าไป 7 ค่ะ 7 วันที่ 20 เอา อันนี้ 26 26 เนาะค่ะ 26 28 26 ถูกต้องละ ย้านเอาประวัติมาให้เบิ่งผิดอีก อัน 5 แล้วก็เข้าตด ตัวตรงของลุงส่ง เอฟซีลุงส่งค่ะ จับตามอง มาลุ้นกันใหม่ไปต่อ สายวิ่งสายรูด วันที่ 28 ก็สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว มา 7 ตัวเดียว วันที่ 28 กราบขอโทษขออภัยค่ะ ลุงส่งสองตัวบ่เข้าเนาะ สองตัวไม่มา ขออภัยแทนลุงส่งค่ะ บ่เป็นหยัง มาลุ้นกันใหม่ไปต่อเนาะพี่น้อง เจ๊ตาเป็นกำลังแรงใจให้ค่ะ แล้วก็กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ลุ้นใหม่ไปต่อมื้อนี้วันที่ 1 ค่ะ ลาวพัฒนา 2 ทุ่มครึ่ง แนวทางของลุงทรง มาลุ้นกันใหม่ วิ่งรูดค่ะ ลุงทรงให้มา 6 กับ 4 สองตัวสี่หางค่ะ 62 24 66 46 รองค่ะ รองสามหาง 98 59 28 ค่ะ สามตัวสองหาง สามตัวสองหาง 224 246 เห็น 2 ก็อ่านโลดเนาะพี่น้องเนาะ สองตัวพะนะ โอ้ เจ๊ตาเด้ เห็น 2 เด้ ขออภัยหลายๆ พี่น้อง อย่าถืออย่าซา 224 246 เนาะค่ะ สามตัวของลุงทรง วิ่งรูดค่ะ เพิ่นเด่น 4 เด่น 4 รอง 6 เน้นหมดเด้อค่ะนี่ 62 24 66 46 เด่นเท่ากัน เน้นเท่ากันค่ะ วงกลมให้ สี่หางสองตัวของลุงทรงเนาะพี่น้อง เพิ่นขีดเส้นใต้มาให้เจ๊ตา ขีดเส้นใต้ เจ๊ตาวงกลมเอาหมด เด่นท่อกัน นี่ก็เน้นท่อกัน เด่นท่อกันเนาะค่ะ มีรองอยู่ 6 พิจารณาเอาค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง แคปหน้าจอค่ะ ไผจะไปต่อกับลุงทรงมื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาเนาะ เอฟซีลุงทรงเพิ่นก็หลายอยู่ค่ะ เอฟซีล้นหลามอยู่ พิจารณาเอา เอาไปเบิ่งใส่กัน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ มาไปต่อเป็นของไผ รับสายด่วนค่ะ รับสายด่วนวันที่ 28 ที่ผ่านมาค่ะ ประวัติของเพิ่นมาเบิ่งกัน 679 ค่ะ สามตัวบนเข้าไป 7 เนาะ วิ่งรูด 16 ค่ะ ล่าง สองคู่ จับคู่บ่เข้าค่ะ สองตัวไม่เดิน สองตัวมาหนึ่งตัวค่ะ รับสายด่วน วันที่ 26 หลุดไปค่ะ รับสายด่วนวันที่ 1 พี่น้อง เอฟซีไผจะตาม แคปหน้าจอไว้ไปพิจารณารับสายด่วนค่ะ ถ้าชอบเนาะ เอฟซีใหม่ถ้าเข้ามาเพิ่งเห็นเพิ่งมาพ้อคลิปนี้เป็นครั้งแรกเนาะพี่น้อง เพิ่งผ่านเข้ามาเห็น ถ้าชอบคลิปนี้ก็ฝากกดติดตามค่ะ กดไลค์กดแชร์เนาะ ถ้าชอบเนาะค่ะ ถ้าบ่ชอบก็ผ่านไป ชอบก็จัด ขัดก็ผ่าน รับสายด่วนค่ะนี่ แนวทางของเพิ่นมาใหม่วันที่ 1 เนาะค่ะ มาลุ้นกันต่อ 2 ทุ่มครึ่ง ลาวพัฒนามื้อแลง วิ่งรูดค่ะ เพิ่นให้มารับสายด่วน 2 กับ 4 ค่ะ สองตัวสี่หาง 27 28 42 41 เบิ้ล 22 กับ 44 ค่ะ สามตัวสองหาง 428 442 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน 2 กับ 4 เน้น 28 กับ 41 ค่ะ สามตัวหนึ่งหาง 428 ค่ะ รับสายด่วน แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง สายวิ่งสายรูดก็อย่าลืมเนาะค่ะ แล้วเอฟซีอย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปของเจ๊ตา เอฟซีเพิ่นคอมเมนต์เข้ามา เพิ่นบ่เห็นค่ะ เพิ่นบ่เห็น เจ๊ตาลงให้ไปแล้ว เพิ่นก็คอมเมนต์เข้ามาเนาะ รอของเซียนผู้นั้นผู้นี้ แต่ว่าเจ๊ตาลงไปแล้วเนาะ เพิ่นบ่เห็นเนาะค่ะ อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาด จะได้เห็นไวๆ เนาะพี่น้อง เจ๊ตาลงปุ๊บ ได้เห็นปั๊บโลดค่ะ กดกระดิ่งแจ้งเตือนไว้เนาะ เอฟซีทุกท่าน รับสายด่วนค่ะนี่ แคปหน้าจอ กราบขอบบุญขอบคุณรับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดี มื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนาค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ